काय पुडी मारू मग तुमको मज्जी तर दिला की बस दिला चास अंटा फुडी मारू केबे केन तुला चूस जे कमाई নিজে গিনি কাইলো নে নিজে খাই না পারলা নি নলে চুগিনি দে असा मुंड राखली जारली की असा गिनी दिबी असा हॅलो सांग मद तिके आलो डबल चिंता कर ना कि ना मुदरले खटा खटा के सांग पिला की कोई बार ठीक नाही जल्दी आने এতে মদ আনলি আর রকম দেবা লোক 2 লাখ টাকা কিনলেছে এমন রকম দেবা মুই খালি থেকে দেখতে রবি আর বেশি ওজন মারাম গান্ডি ফাটি গেলা রকম দেখতে মনকে নাম রকম দেবান দাঁড় জলদি আনা খেলতে আছে খাই করে দেখা মদ आय मस्त आखिर मत मुस्ताक नो दवाया अरे नो ये অরিজিনাল মদ আনলো তো না আরে আরে খাইছা কে আরে খাইছা কে বেশি টাইম হয়ে গেল জুবে ওটা জুবে টাইম হয়ে গেল বেশি খাইলাস কি এতে মজা পারবো ওই রে মান দুঃখ দিলা আরে রো ये मारम कौन तो राइट रे